삼성 SM6 차량의 매트카 양방향 제품인 골드팔 설치 작업과 인터페이스 설치 작업입니다. 도어 잠김, 도어 열림, 스타트. 시동 유지 시간 10분, 저전압 11.7V, 시동 유지 시간 10분 설정했습니다. 시동 오프. 여보세요? 순정 락폴딩 기능이 호환되도록 인터페이스 작업을 같이 진행해 드렸습니다. 골드팔 리모컨은 오토도어가 지원됩니다. 차량에 접근하면 자동으로 열리고 벗어나면 자동으로 잠기는 유용한 기능입니다.